আসসালামু আলাইকুম viewers, welcome to my channel Farin Kitchen Studio। আজকে আমি বানাইরাম sweet corn pakora. Sweet corn pakora বানানির লাগি ইখানো নিছি আমি মেজারমেন্ট কাপে 1 and half cup sweet corn, frozen sweet corn। Frozen sweet corn আমি ওয়াশ করিয়া পানি ঝরাইয়া নিছি। এড করমু মেজারমেন্ট কাপে half cup onion, 1 teaspoon নিছি green chilli, 3 table spoon নিছি ফ্রেশ করিয়ান্ডার, 1/3 টিস্পুন নিছি turmeric powder, half teaspoon নিছি coriander powder, half teaspoon নিছি chilli flake, half teaspoon নিছি সল্ট। এড করমু 1/4 cup rice flour. ভালা করি মিক্স করিয়া নিমু। এড করমু আরও half cup, total অইলো 1/3 cup rice flour ইখানো দিছি। এড করমু একটু পানি। 3 টেবিল স্পুন পানি দিছি। এখন পাকোড়া বানানি শুরু করমু। বিসমিল্লাহ। Sweet corn pakora ready. খুব সুন্দর অইছে। রাইস ফ্লাওয়ার দেওয়ায় খুব ক্রাঞ্চি অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।